안녕하세요, 친구님들. 주님이 주시는 축복의 하루를 시작합니다. 오늘도 주님께 감사와 찬양 드리는 우리가 되길 간절히 소망합니다. 오늘도 기쁨과 감사로 행복한 아침의 문을 엽니다. 함께 출발해 보실까요? 고고싱! 작은 방울 토마토 심영주. 작은 방울 토마토 빨갛게 익은 하트. 초록의 별을 품고 있구나. 참 귀엽고 예쁘고 사랑스럽구나. 하늘의 별이신 예수님, 예수님의 사랑의 마음. 방울토마토 네 모습이 예수님의 모습이구나. 맛도 살짝 달짝지근하고 섞이지 않은 너만의 맛을 가지고 있구나. 너를 햇빛과 비로 탐스럽게 키우신 분은 주님이시구나. 우리를 창조하시고 우리에게 땅의 모든 것을 정복하고 다스리라고 주시고 독생자 아들까지 주신 분도 주님이시구나. 우리를 자녀 삼아주시고 우리를 사랑하시는 분도 주님이시구나. 방울토마토 너의 모습에서 예수님의 모습을 보듯 우리들 모습에서 예수님의 모습을 볼 수 있으면 좋겠구나. 우리들은 각자 어떤 맛과 어떤 향기를 가졌을까? 나는 어떤 맛과 어떤 향기로 주님을 기쁘시게 해드릴까? 방울토마토 너는 너만의 색깔과 맛으로 사람들을 기쁘게 하듯 우리들은 빛과 소금의 역할과 예수의 향기를 풍기는 삶으로 주님의 기쁨이 되어야겠구나. 우리 모두는 언제나 주님의 모습을 닮아 빛과 소금의 역할을 하며 주님의 사랑과 섬김으로 살고 주님의 향기를 풍기는 주님의 사랑이고 주님의 기쁨이구나. 오늘의 아침 묵상. 오늘은 제가 좋아하는 방울토마토를 보며 예수님 생각을 합니다. 작은 방울토마토 빨갛게 익은 모습과 초록의 꼭지가 조화를 이루며 너무 귀엽고 예쁘고 사랑스럽습니다. 방울토마토를 보다가 빨갛게 익은 하트, 초록의 별을 품고 있는 모습을 발견하게 되었습니다. 하늘의 별이신 예수님, 사랑으로 살다 사랑으로 생명까지 주신 예수님을 닮아 있는 방울토마토, 맛도 살짝 달짝지근하고 섞이지 않는 방울토마토만의 맛을 가지고 있습니다. 작은 방울토마토 주님께서 햇빛과 비로 탐스럽게 키우시고 우리도 창조하시고 땅의 모든 것을 정복하고 다스리라고 주시고 독생자 아들까지 주셨습니다. 우리를 자녀 삼아주시고 우리를 사랑하시는 주님 감사합니다. 방울토마토 모습 속에 예수님의 모습을 보듯 우리들 모습에서 예수님의 모습을 볼 수 있었으면 좋겠습니다. 우리들은 각자 어떤 맛과 어떤 향기를 가졌을지 생각해 봅니다. 우리는 어떤 맛과 어떤 향기로 주님을 기쁘시게 해드릴 수 있을까요? 방울토마토만의 색깔과 맛으로 사람들을 기쁘게 하듯 우리들은 빛과 소금의 역할과 예수의 향기를 풍기는 삶으로 주님의 기쁨이 되어야겠습니다. 우리 모두는 언제나 주님의 모습을 닮아 빛과 소금의 역할을 하며 주님의 사랑과 섬김으로 살고 주님의 향기를 풍기는 주님의 사랑이고 주님의 기쁨입니다. 우리는 주 안의 사랑으로 열매 맺는 행복한 나무입니다. 모두 모두 화이팅입니다. 오늘도 주님과 함께 하시는 행복한 하루 되세요. 주님의 이름으로 사랑하고 축복합니다. 찬양 연주 들으시면서 하늘의 별이신 예수님의 한없는 사랑을 묵상해 보시는 시간 되시길 간절히 소망합니다. 감사합니다.